आज कंटोनमेंट बोर्ड एक्स वाइस प्रेसिडेंट सताकेशव रेड्डी साहब ने वार्ड नंबर 2 रसूलपुरा की बड़ी रोड और 105 गली का दौरा किया, जहां रसूलपुरा की बड़ी रोड पर ड्रेनेज का पानी ओवरफ्लो होने की वजह से आवाम को रोड पर आने जाने में तकलीफ हो रही है और 105 गली के रोड का काम जो 3 महीने से पेंडिंग है, इसी ताल्लुक से वहाँ की आवाम ने सताकेशव रेड्डी साहब से गुजारिश की है कि रोड के काम को जल्द वो मुकम्मिल कराए। सताकेशव रेड्डी साहब ने वहीं से मरहूम MLA सायना की बेटी लासिया नंदिता से बात करते हुए वहां के अवाम की परेशानियों को सुनाया। सताकेशव रेड्डी साहब ने भरोसा दिलाया है कि दूसरी सभी काम को जल्द वो CEO साहब की मदद से हल करेंगे। इनके साथ SKR टीम मेंबर्स भी मौजूद थे। हमेशा आवाम के बीच रहकर उनकी परेशानियों को सुनकर हल कर रही है मरहूम MLA सायना की बेटी लासिया नंदिता। इन्होंने कुछ इसी तरह आज 150 मोंडा डिवीज़न अंबेडकर नगर के इलाके JP नगर और लोया नगर में BRS पार्टी के कार्यकर्ताओं के साथ मिलकर वहां के इलाकों में फिरकर आवाम से मुलाकात की और उनकी परेशानियों को सुना। वहां की आवाम ने इसी दौरान इन्हें बताया कि कैसे इन्हें ड्रेनेज लाइन और पीने के पानी की परेशानी हो रही है, जिसके बाद लासिया नंदिता ने इन तमाम को भरोसा दिलाया है कि वो उसे जल्द ही हल करेंगी, क्योंकि मरहूम MLA सायना ने पहले ही इस कामों के लिए फंड्स मंजूर कर रखे हैं। इस काम को हफ्ते भर में शुरू किया जाएगा, जिसके बाद लोया नगर में वहां की आंगनवाड़ी को 10 लाख रुपए देने का इन्होंने वादा किया। इस प्रोग्राम में BRS पार्टी लीडर्स निवेदिता, TN सीनू, अकुला हरी, पानसा संतोष, सरिता सदानंद गौड़, संतोष यादव, पितला नागेश, नारायण राजैया, भास्कर नित्यानंद, मुरली यादव, तेजपाल, काशी रेड्डी, नरेश शेखर, जोड़ी ब्रदर्स, नरसिंह, रामू, भवानी, शिव कुमार, वाजिद, बशीर, झांसी ने हिस्सा लिया। सिकंदराबाद कंटोनमेंट बोर्ड वार्ड नंबर 8 BJP पार्टी के सीनियर लीडर श्रीकांत जैनापल्ली ने कल हुए BRS पार्टी के आत्मीय सम्मेलन प्रोग्राम के ताल्लुक से एक प्रेस मीट रखी, जिसमें उन्होंने बताया कि BRS पार्टी की आत्मीय सम्मेलन मीटिंग एक मीटिंग नहीं बल्कि MLA सायना की आत्मा को तकलीफ पहुँचाना है, क्योंकि इतने दिनों से ये सब लीडर्स कभी भी MLA सायना के साथ कभी नहीं दिखे, तो फिर आज उनके मरने के बाद यहाँ आकर हमारे नॉमिनेटेड मेंबर के बारे में क्यों बोल रहे हैं कि ये तुगलक का राज कर रहा है। हमारे लीडर्स 2 साल से कंटोनमेंट बोर्ड के वार्ड नंबर 8 में डेवलपमेंट कर रहे हैं। इन्होंने ये भी सवाल उठाया है कि तुम्हारी हुकूमत ने हमारे SC वार्ड के किसी भी आदमी को डबल बेडरूम या दलित बंधु स्कीम दी है क्या। आइए सुनते हैं श्रीकांत और किरण की जुबानी। अंदर की नमस्ते। निन्ना TRS लीडरलु चेसिन आत्मीय सम्मेलन सभा सायना गार कोसम, अदि आत्मीय सम्मेलन सभा कादु सायना गारी आत्मकु वेदिंपु सभलागा अनिपिंचिंदि। మర్రా శేఖర్ రెడ్డి అండ్ టీం సాయన బ్రతికున్నప్పుడు 30 ఏళ్ల అనుభవం ఉన్న MLAను చిన్నచూపు చూసిర్రు, ఆయనకు MLA టికెట్ రావద్దని ఎన్నో కుట్రలు వందిర్రు, 3-4 బయట నుండి తీసుకొచ్చి మీకే MLA అని వాళ్ళని దింపుతుర్రు, సాయన్న మనస్తాపం గురి చేసిర్రు. ఇవాళ సాయన్న చనిపోయిన తర్వాత వాళ్ళ కూతుర్లను తీసుకొని సింపతి ఉందనికే ఆత్మీయ సమ్మేళనాన్ని ఒక ప్రోగ్రామ్ షురు చేశారు. ఇదంతా ఒక డ్రామా. వీళ్ళందరూ సాయన్న సింపతి తీసుకొని మళ్ళా సాయన్న కూతుర్లని మళ్ళీ దూరం చేస్తారు. వీళ్ళకి అంతని చిత్తశుద్ధి ఉంటే సాయన్న ఇంటనే తిరిగి వీళ్ళు పనులు చేస్తుండే, ప్రజలకి అభివృద్ధి చేస్తుండే. కానీ అట్లా కాకుండా వీళ్ళు ఉట్టి సాయన్న పేరు వాడుకొనికే వీళ్ళు పనులు చేస్తారు. అది కాకుండా ఈ TRS వాళ్ళు ఎప్పుడు వచ్చినా గుంపులుగా వస్తారు. వార్డ్ 1 నుండి 8 దాకా వాళ్ళ కార్యకర్తలు ఎంతమంది ఉండరు, లీడరు కార్యకర్తలు అందరిని వేసుకొని వస్తారు. వచ్చి ఇక్కడ మా నామినేటెడ్ మెంబర్ రామకృష్ణని తిడుతుర్రు, తుగ్లక్ పాలన కంటోన్మెంట్ బోర్డులో నడుస్తుంది అని అంటారు. నేను అడుగుతున్నా ఇవాళ మీకు, మర్రా శేఖర్ రెడ్డి గారు అండ్ టీమ్, గవర్నమెంట్ మీది, బోర్డు మెంబర్లు మీ దగ్గర ఉండే, ఇవాళ నువ్వు ఇన్ఛార్జ్. ఇవాళ మేము రిసాల బజార్ నుండి వార్డ్ 8 లోత్కుంట వరకు ప్రతి ఒక్క గల్లీలో
రామకృష్ణ వచ్చిన తర్వాత ఏం పని అయింది చూపగలుగుతాం. రిసల బజార్ల రోడ్డు, గడ్డి బస్తీలో ఒక మేజర్ డ్రైనేజ్, కలశగూడల డ్రైనేజ్ వర్క్, సాధన మందిర్ కాడనేమో డ్రైనేజ్ వర్క్, మళ్ళీ అట్లనే కంటోన్మెంట్ కాడ వాటర్ సప్లై, న్యూ బ్లాక్స్లోనేమో ఇంటింటి కనెక్షన్ ఇచ్చినాము, మళ్ళీనేమో మెయిన్ రోడ్స్ వేసినాము, కాలనీలలోనేమో పార్క్స్ కట్టిస్తున్నాము, డ్రైనేజెస్ చేపిస్తున్నాము, శివాలయం డౌట్ అండ్ రోడ్ వేపిస్తున్నాము. అట్లా ప్రతి ఒక్క బస్తీలో మేము ఏం పని చేసినామో మేము చూపించగలుగుతాము. మీరు గుంపులు గుంపులుగా వచ్చి తిరుతుర్రు, మీరేమైనా పని చేయగలుగుతారా, మీరేమైనా పని చేసారు మీరు చూపించగలుగుతారా. ఇవాళ రామకృష్ణ అన్న వచ్చిన తర్వాత సింగిల్గా వస్తుండ్రు, బస్తీలలో పోతుండ్రు, ఏం ప్రాబ్లం ఉందని అనుకుంటున్నాం. రామకృష్ణ అన్నతో అయినదంతా చేస్తున్నారు, ఎంత చేతన అవుతుంది, ఎంత చేయగలుగుతారు, ఆడికి వెళ్ళి కొట్లాడి మరీ నిధులు తెప్పిస్తున్నారు. ఇంటింటికి ఫ్రీ వాటర్ సప్లై ఇవ్వాలనే సోయి మేక లేకుండా రామకృష్ణ అన్న కొట్లాడి తెప్పించినాడు. దాని తర్వాత మీరు ఇవాళ వస్తున్నారు, మీ చేతిలో దళిత బంధు ఉన్నది, డబుల్ బెడ్రూమ్ ఉంది, ఇది దళిత రిజర్వ్డ్ వార్డు, మీరు ఏమైనా ఇప్పగలుగుతారా, రండి మేము గడప గడప తీసుకుపోతాము, ఎన్ని దళితులు ఉన్నారో, ఎంతమందికి అవసరం ఉందో మేము చూపిస్తాము, మీరు దళిత బంధు ఇప్పగలుగుతారా. ఒక్కరికి కూడా వాడేట్లా డబుల్ బెడ్రూమ్ రాలే, అవసరం ఉన్న వాళ్ళకి ఎవరికైనా ఇప్పగలుగుతారా. మీకు చేతనైతే రండి మాట్లాడండి, గుంపులు గుంపుల్లాగా వచ్చి అరిసిపోకండి. ధన్యవాదాలు. మాతాకి జై. నిన్న జరిగిన బొలారం వాడేట్ గంగాపుత్ర సంఘంలో ఏదైతే సభ జరిగిందో టీఆర్ఎస్ నాయకులతోటి చాలా సిగ్గుచేటు. ఎమ్మెల్యే సాయన్న గారు బ్రతికున్నంత కాలము అసలు ఆయన ఎంబడి ఒక్కసారి కూడా ఈ నాయకులు రారే ఎవరు ఇక్కడ, ఇలాంటి సభలు వెళ్ళిపెట్టలే. పెట్టారు పెట్టారు కానీ ఇవాళ వచ్చి ఏదో కంటోన్మెంట్లో తుగ్గుల పాలన నడుస్తుంది, అది నడుస్తుందని చెప్తున్నారు. రాజశేఖర రెడ్డి గారు మీరు ఎంపీగా పోటీ చేశారు ఈ కాన్స్టిట్యున్సీ నుంచి, మీకు కనీసం వాడేట్లో ఎన్ని బస్తీలు ఉన్నాయో ఆ పేర్లు తెలివే మీకు. వాడేట్లో మీరు ఒక్కసారి కూడా తిరిగిన ఇది లేదు మీకు, మీరు ఎలక్షన్లప్పుడే రాలేదు. ఈరోజు మీరు వాడేట్ కోసం ఏం మాట్లాడతారు, కంటోన్మెంట్ కోసం ఏం మాట్లాడతారు, మీకు అసలు సమస్యనే తెలియదు. కంటోన్మెంట్లో ఏం నడుస్తుంది, ఏం సగ సమస్య. ఇవాళ మీరు నిద్రలకి వెళ్ళేసి వచ్చి ఏదో సాయన్న గారు ఉన్నంత కాలం మీరు కనిపించలేదు. ఆయన ఆయన చనిపోయిన కారణం కూడా మీరే అంటున్నారు అందరూ, అది మీకు తెలుసు. ఎవరు ఇవాళ ఇంట్లో కుటుంబ సభ్యులు నేర్చుకొని మీరు వెంబడి తిరిగినంత మాత్రాన వాళ్ళకి ఏదో న్యాయం చేస్తున్నారని అనిపిస్తుంది. పబ్లిక్ అంతా తెలుసు మీరు ఎంత మోసం చేస్తున్నారో, ఏం చేస్తున్నారో అందరికీ. ఇక ఇవాళ మీరు ఇక్కడ కంటోన్మెంట్లో తుగ్గుల పాలన నడుస్తున్నారు, మీరేం చేస్తున్నారు, మీరు మొత్తం మీరు ఉన్నప్పుడు మీరు కూడా చేయాలి కదా, ఏం చేస్తారో చేయండి. మళ్ళీ మీరు డెవలప్మెంట్ చెప్పేయండి, ఒక్క డెవలప్మెంట్ లేదు. ఈరోజు చెప్తున్నా ఇక్కడ పక్కన ఉన్న ఆదిత్య బ్యాంక్ కాలనీలో కంపౌండ్ వాళ్ళు ఇనాగ్రేషన్ కూడా చేశాం. మళ్ళీ మీరు ఏం చేస్తున్నారు, మీరు ఉన్నంత టైంలో ఏం చేశారు, మీ నాయకులు ఏం చేశారు, ఇక్కడ ఏమి చేయలేదు. ప్రతి వార్డులో ప్రతి కంటోన్మెంట్ యావత్ కంటోన్మెంట్లో ప్రతి ఒక్క వాళ్ళ రామకృష్ణ వల్లనే అభివృద్ధి చెందింది 2 సంవత్సరాల నుంచి. ఇది మీరు గుర్తు తెచ్చుకోండి. మళ్ళీ ఇంకోసారి ఏదైనా మాట్లాడే ముందు మీరు తెలుసుకొని మాట్లాడే మా కోరుస్తున్నాం. ధన్యవాదాలు. సికింద్రాబాద్ కంటోన్మెంట్ బోర్డ్ వార్డ్ నంబర్ 1 కే ఇలాఖే బోయిన్పల్లి మే కల్ సండే ఫన్ డే ప్రోగ్రామ్ పేష్ ఆయా ఎక్స్ వైస్ ప్రెసిడెంట్ జకుల మహేశ్వర్ రెడ్డి సహాబ్ కీ సదారత్ మే, జిస్మే స్టూడెంట్స్ కి కౌన్సిలింగ్ కీ గయి, లవ్ ఫెయిలియర్ ఔర్ ఎగ్జామ్ మే ఫెయిల్ హోనే కి వజహ సే షహర్ మే హో రహే సుసైడ్ కే తాలుక్ సే. ఇస్ కౌన్సిలింగ్ కో ఏక్ స్ట్రీట్ థియేటర్ ప్లే కే జరియే పర్ఫార్మ్ కర్తే హువే స్టూడెంట్ కీ కౌన్సిలింగ్ కీ గయి, జిస్మే వహాన్ కే ముఖామి అవామ్ ఔర్ తమామ్ స్టూడెంట్స్ నే హిస్సా లియా. చదవంటే లేని భయం, చదువంటే భయం, ఉరిగంటే లేని భయం, ఓటం అంటే భయం, మరణం అంటే లేని భయం, మనిషి అంటే భయం, భయం భయం. आज बोयिनपल्ली सर्कल गल्फ बेकरी के पास एक कार का एक्सीडेंट पेश आया. स्ट्रीट लाइटनिंग पोल को टक्कर मारने की वजह से पोल गिरने की हालत पे आ गया. जैसे ही ये बात एक्स वाइस प्रेसिडेंट जकुल्ला महेश्वर रेड्डी साहब को मालूम हुई, उन्होंने उनके कार्यकर्ताओं को वहां भेजा और
ట్రాఫిక్ పోలీస్ ఇన్స్పెక్టర్ రవీందర్ రెడ్డికో, కంటోన్మెంట్ బోర్డ్ కి ఎలక్ట్రికల్ స్టాఫ్ డిపార్ట్మెంట్ కి శ్రవణ్, టీఎస్ఎస్ పిడిసిఎల్ కె ఏఇ ప్రభాకర్ సాహాబ్ కో ఇస్కి ఇత్తలా ది. ఈ సభీ డిపార్ట్మెంట్స్ కే ఆఫీసర్ నే స్పాట్ పర్ పహుంచ్ కర్ ఉస్ కార్ కో వహాన్ సే హటాయా ఔర్ టూటే హువే పోల్ కో భీ నికాలా. జకుల్లా మహేశ్వర్ రెడ్డి సాహాబ్ నే సభీ ఆఫీసర్స్ కా శుక్రియా అదా కియా. सिकंदराबाद कंटोनमेंट बोर्ड वार्ड नंबर 1 न्यू बोइनपल्ली के चिनतोकट्टा संजीविया कॉलोनी में चल रहे आंगनवाड़ी स्कूल के टॉयलेट्स के काम को आज एक्स वाइस प्रेसिडेंट जंपना प्रताप साहब ने वहां जाकर मुआयना किया. कुछ दिन पहले आंगनवाड़ी स्कूल में टॉयलेट्स नहीं होने की वजह से टीचर्स और वहाँ के बच्चों को बहुत परेशानी हो रही थी. जंपना प्रताप साहब ने इसी ताल्लुक से सीईओ मधुकर नायक साहब से रिक्वेस्ट की थी, जिसे आज इस काम को पूरा होते हुए देख जंपना प्रताप साहब ने सीईओ मधुकर नायक साहब का शुक्रिया अदा किया. इनके साथ संजीविया कॉलोनी के प्रेसिडेंट अशोक, सेक्रेटरी यादन्ना भी मौजूद थे. इसी के साथ आज की न्यूज़ बुलेटिन मुकम्मल होती है. ट्विन सिटीज़ की और खबरों और जानकारियों के लिए MR न्यूज़ चैनल को लाइक, शेयर और सब्सक्राइब करिए.